열심히 살았는데 왜 나는 되는 놈이 안 됐을까요? 우리는요, 남들이 좋다고 하면 무조건 따라가려는 심리가 있어요. 왜 그럴까요? 남들이 하는 건 다 맞는 것 같고 나만 안 하면 뒤처질 것 같으니까요. 심리학에서는 이걸 사회적 증거 편향이라고 불러요. 루틴도 마찬가지예요. 누가 이 루틴으로 성공했다라고 하면은 그 방식 그대로 따라하고 싶어져요. 그래서 저장하고 메모하고 다짐도 하죠. 근데 거기서 실행까지 가는 건 또 다른 얘기예요. 그럼 지금부터 뭘 해야 할까요? 첫째, 지금 루틴이 정말 나에게 맞는 루틴인지 점검해보세요. 둘째, 안 맞는다면 내 상황, 내 리듬에 맞게 바꿔야 합니다. 셋째, 고민 말고 5분이라도 실천해보세요. 옷에도 나한테 맞는 핏이 있듯이 루틴도 나한테 맞는 방식이 따로 있어요. 더 자세한 내용은 본 영상에서 심리학적으로 풀어드릴게요.